안녕하세요. 경북 안동 삼신당 공보살입니다. 선생님 오늘은 뒤에 배경이 좀 달라 보이는 것 같은데 여기 어디예요? 여기는 안동 법당은 아니고 기도도 오고 일도 하러 오는 당의 산신당, 산신각이야. 산신가. 그러면 산신이 계신 곳이네요. 그치. 어, 잘 빌고 가 니도 운수 대박 나라고 올해. 알겠습니다. 잘 들고 가보겠습니다. 새해인데 선생님 새해 복 많이 받으시고요. 그래, 니도 새해 복 많이 받고 우리 여기 랜션에 다 오는 그저 구독자님들도 새해 복 많이 받고 병원 연애 건강하세요. 알겠습니다. 오늘 신년 맞이해서 신년 맞이해서 근데 왜 소름부터 착착 도는 게 막 등어리가 오싹한 게 막 소름 착 올라가고 지금 머리카락도 다 쓰고 얼굴 꼴따기까지 막 소름 착 올라온다. 어떻게 하셨지? 어? 제가 그런 분을 가지고 온 걸 어떻게 하셨지? 아우, 얼른 야. 한번 불러드려 볼게요. 소름이 돋다 못해 춥다. 오래간만에 방울을 한번 흔들어 봐. 흔들어 주세요. 야, 어디 가갖고 대장 노릇은 해야 되지 쫄따구는 노릇은 못 한다 그런다. 응. 이 사람 사주가 나쁜 사주는 아니고 엄청 큰 사주인데 아우 뭐 소름이 돋아갖고 뭐 진짜 미치겠는데 이 사람이 지금 이 먹고요 이 사람이 지금 요 소띠잖아, 그치? 그러면 이 사람이 이제 소성지 운이 들어왔다고 보면은데 작은 운이 이제 들어왔는데 이 사람 사주 자체가 이제 남한테 이제 고개 못 숙이고 내가 대장질을 해야 된다 그랬잖아. 네. 고집도 세고 자존심도 강하고 그리고 좀 이렇게 뭔가 모르게 좀 이렇게 좀 말이라든가 모든 게 있잖아. 이렇게 좀 이렇게 쉽게 다가갈 수 없는 사람. 이제 말을 하자면은 이제 왜 탁탁 이 뱉는 말이 그냥 막 칼이 되는 거야. 그냥 우리 그냥 만나면 반가워서 오래간만이야 밥 먹었어? 그럼 잘 지냈어? 하고 이래 묻잖아. 근데 이 사람은 그 묻는 것조차도 있잖아. 좀 툭박스럽고 퉁명스럽고 좀 억압적이면서도 명령조 같은 그런 말투. 그러다 보니까는 이 사람들하고 척이 많이 져. 진짜 척을 져서 척을 지는 것도 있지만은 또 오해해서 또 척을 지는 게 있거든. 왜 상대방이 무슨 말을 할 때 내 기분에 따라서 받아들이는 게 또 틀려지잖아. 그런 식으로 그런 부분도 있고 이 사람은 뭔가 지금 이 사람은 좀 구설수에 조금 많이 올라 보이고 알게 모르게 있잖아. 돈도 관련돼 있다 이런 식으로. 근데 요 집에도 문제가 있나? 왜 집도 보여주면서 집도 보여주고 돈 뭉탱이도 보여주고 도대체 할배 뭐 때문에 그래요? 우리가 보통 그냥 물었을 때 빨간 거 나오면 노란 거 나오면 좋다 그랬잖아. 근데 이 사람 물음에서는 오늘 이 빨간 거는 좋은 게 아니야. 이 파란 거는 더더욱 좋은 게 아니고, 이 사람이 조금 운이 막혔다. 그러다 보니까는, 좀 구설수에도 올라야 되고, 간제 아닌 간제가 들어오고, 좀 속 시끄럽고 머리 아프고, 내가 믿는 도끼에 발등을 찍힌다, 뒤통수 맞는다. 뭐 이런 말을 조금 계속 하시네. 선생님 가족에 문제가 있나 말씀하셨잖아요. 가족 문제 때문에 구설을 올려 계십니다. 아, 진짜? 네. 몰라, 이 가정간에도 있잖아. 이렇게 합의가 안 돼. 다 따로국밥이야. 뭐 식구가 몇 명인지 모르겠지만은, 신랑은 신랑대로 따로국밥, 마누라는 마누라대로 따로국밥, 뭐 자식은 자식대로 따로국밥. 근데 뭔가 모르게 어깨에 힘이 많이 들어가 있어. 이분 자체가요? 아니, 이 집 식구들이. 내가 낸데,
네가 나한테 감히 뭐 이런 거 있잖아. 좀 빼기 센가? 아버지가 약간 좀 그런 높은 자리에 올라가시긴 합니다. 좀 그러니까 이렇게 사람이 좀 이렇게 유하게 이렇게 좀 숙일 줄도 알아야 되고 이렇게 같이 동등한 관계에서 그걸 해야 되는데 너 모약하고 사람 아래로 보는 거. 좀 식구들이 좀 그런 경향이 있네. 사람을 상대하는 게 전부 다 조금 이렇게 좀 수월해 보이지는 않아. 그럼 다 깔본다는 건가요? 그러니까 깔보는 것도 있고 또 본의 아니게 또 뭐 아버지가 잘 나간다 하면 아버지 백 믿고 그러는 것도 있고 뭐 신랑 백 믿고 그러는 것도 있고. 그러면 이분이 아들이 있는데 아들 때문에 아들이 두 분인데 그 아들들 때문에 지금 구사를 또 많이 올라가시거든요. 근데 아들 얘기하는데 문서가 뭐야? 오, 문서 뭐 돈 써갖고 뭐 어디를 뭐 학교를 갔나 뭐 어디 입학을 했나 뭐 이 문서가 조작됐다 그러고 지 문서가 아닌 남의 문서를 가지고 왔다 그래. 그러면서 그 문서에서 탈이 들어왔다. 그 문서부터 시작이다. 하면서 이래. 그럼 조작한 거네요. 이 사람이 아들을 위해서 손을 쓴 거잖아요. 그러니까 내가 뭐 좋은 위치에 있다면은 뭐 자기 위치를 뭐 팔아갖고 뭐 백을 썼다든지 뭐 아니면은 이제 뭐 학교를 예를 들자 하면 들어갈 수 없는 학교인데 학점이 안 되고 못 가는 학교인데 왜 자기 위치를 팔아가지고 뭐 모정이 그걸로 뭐 보냈다든지 뭐 이런 식으로 했잖아. 그런 것도 다 문서가 될 수가 있거든. 직장 자리도 문서고 학교도 문서고. 정확하십니다. 둘 다인지 모르겠는데 한 명은 직장을 그렇게 해서 뭐 낙하산이라고 하죠. 꽂아줬고 한 명은 맞아요. 대학교 학과를 그쪽으로 이렇게 꽂아줬어요. 아 진짜? 네, 이분이 아들들을. 그래서 그것 때문에 구설인데 어떻게 보세요? 아들들도 아버지 닮아서 약간 좀 피는 못 속인다 그러잖아. 피는. 그쵸. 내가 옛날에 우리 애기 아버지 이제 모른다는 그 사람 몰라. 근데 우리 애기를 업고 어디를 갔는데 어떤 분이 이렇게 하는 기라 아이고 아가 내 아는 삼촌하고 혹시만 닮았네 하면서 아주 똑같이 생겼다 하면서 일하는 거야. 그러고 그래요 하면서 그 아는 삼촌이 누군데요 하면서 갈게 우리 신랑 이름을 말하더라고. 그 새끼 아이껴 이렇게 깜짝 놀라는 거야. 그러니까 피는 못 속인다는 말이 그래. 행동도 똑같고 식성도 똑같아지고 그래. 근데 그러면 좀 이기적인 거잖아요. 자기만 아는, 자기 식구들만 아는. 그치. 이 사람 사주도 그런 면이 없잖아, 있어. 그러면 타고난 거네요? 사주 속에서 타고나는 것도 있고, 이 사람은 쉽게 말해갖고, 머리에 간을 쓰라 그랬어. 뭐, 경찰이라든지, 뭐, 공무원, 뭐, 국회의원, 뭐, 이렇게 법적인 이런 걸 가든지, 아니면 조폭이 되든지, 응? 조폭이 돼도 대가리가 되지 쫄딱으로 못하는 거야. 그리고 얼굴이 살짝 스쳐가는 거기에 형에서 눈을 보면 눈이 참 예사 눈매는 아니야. 좀 날카로워 보여. 맞습니다. 이분이 뭐 직업 이렇게 말씀해 주셨는데 가장 잘 어울리는 직업은 뭐예요? 이분께? 쉽게 말하면 이 사람은 좀 약간 좀 공산주의 같은 부분도 있어. 그래서 뭐 법 쪽에 있지 않으면 뭐 경찰이나 뭐 이런 법 쪽에 있지 않으면 뭐 국회? 맞습니다. 알려드리고 좀 더 질문해 볼게요. 모르실 수도 있는데 김병기 의원이라고 그 민주당 원내대표 자리에 계신 분인데 요즘은 공천 받은 것도 의혹이 있고 본인도 의혹이 있는데 이 민주당이면 이거 파란색 아니야? 맞습니다. 그럼 이거 빨리 벗어야 돼? 근데 선생님 어떻게 아시고 딱 그 파란색 아 나 진짜 입었네요? 미치겠네. 선생님이 눈매가 예사롭지 않다고 했는데 이번에 사진을 한번 보여드릴게요. 옆모습이긴 한데 이렇게 이야 완전 조폭 도목처럼 생겼네.
이분이 옛날에 국정원에 속 안기부 때부터 국정원에 아우, 소름 돋아. 있었어요. 그래서 공산주의하는데 안기부. 그러니까 기운이 엄청 이 사람이 강하게 들어와. 그러니까 일반인들 갖고 왔는 사주, 여적집 받는 사주들 중에 이렇게 보기도 전에 벌써 있잖아. 이런 있잖아. 이 소름이 돋는, 지금도 또 소름 올라오는데 소름부터 먼저 올라와가지고 이렇게 안 내려가고 한기가 들 정도로 이렇게 올라오진 않았단 말이지. 한기까지 올라올 정도로. 그 정도로 소름이 돋아. 이분은 근데 그 의혹들을 다 부인하고 계세요. 나 안 그랬다. 지랄하고 자빠져. 난 그런 적이 없다. 그 의혹들은 다 거짓말이다. 이러고 계시는데 어떻게 될까요? 뭐 어디서 뻥쟁이를 데리고 왔나? 어? 생긴 건 그렇게 안 생겼는데 깔끔하지 못하네. 어? 아니 이게 뭐가 아니야 개뿔. 아니된 굴뚝에 연기라는 거 봤어? 손바닥이 마주쳐야지 소리가 나지. 가만히 있는데 소리 나겠어? 아무래도 이분이 의혹이 터지면서 뭐 이재명 대통령도 여기에 뭐 연루됐다. 이재명 몰라. 우리 동자가 그래. 줄줄이 비엔나, 줄줄이 알사탕이라고. 이것저것 아직 터질 게 많이 남았다 그래. 아직도 남았어요? 지금 이분을 둘러싼 의혹이 13개거든요? 아직도 남았나요? 모르지 뭐 그 13개가 포함되어 있는 건지 안 돼 있는 건지 모르겠지만은 우리는 뭐고 그 뉴스 이런 거 잘 안 보니까 텔레비 볼 시간이 없어. 그러니까는 그거는 모르겠고 뭐 터져 있는 상황에서 뭐 줄줄이 알사탕이라 그러는지 뭔지 모르겠지만은 하여튼간 믿는 도끼 발등 찍히고 뒤통수 맞고 믿는 놈이 신고하고 믿는 놈이 찌르고 나와야 될 놈 만나야 될 놈 뭐 2년 전놈 뭐 다 티나게 생겼다 이제 속 시끄럽다. 내년 2월 3월까지는 시끄럽겠네. 이분이요? 아직 그만 한참 남았네요. 안 그래도 이재명 대통령까지 이분이랑 같이 의혹이 되니까 민주당에서 사람들은 빨리 사퇴하라고, 빨리 나가라고. 그러니까 왜 그런 거 알지? 내가 너를 갖다 찌르지를 못해. 너를 모강지를 날려야 되는데 못 쳐. 그럼 어떻게 해야 되겠어? 물밑 작업 들어가야 되잖아. 그렇죠. 그치? 이 사람도 뭔가 모르게 거기에서는 지 나름대로 중요한 위치에 있다는 거지. 핵심 인물이라는 거지. 이것저것 관련이 안 돼 있는 건 없지. 다 개입이 돼 있지. 이분이 그런데 그렇게 얘기했어요. 나는 제명당할지언정 탈당하면 절대 안 할 거라고. 그 믿는 구석이 있지. 설마 내가 이만큼까지 개입이 돼 있는데 너네가 날 버릴 수 있을까? 내가 여기서 나가게 돼서 내가 입을 띄게 되면 너네 어떻게 되는데 이거 알지? 네. 그런 마음으로 그렇게 버티고 계신 거구나. 몰라 근데 막 완전 확 뒤지는 거는 보이지 않아. 그러면 사퇴 여론이 계속 나오고 있는데 사퇴 어떻게 보세요? 할까요? 사퇴? 네. 뭐 사퇴? 할부지한테 또 물어봐야지. 할배요, 이 사람이 민주당 사람이라니다. 이 사람이 민주당에서 사퇴를 할라요? 아니면은 계속 그 공지 찰싹 붙이갖고 거기서 꼼짝 안 하고 있을라요? 어째? 대답 좀 잘해줘서. 야, 공지 붙이고 있겠는데? 사퇴까지는 이해지지 않는다. 근데 사건이 되게 큰데 뭐 빽이 엄청나가 보네요. 뭐 또 다른 걸로 또 뭐 이렇게 무마시키갖고 또 다시 또 궁디를 또 민기작 해가 붙이지 않을까 싶은데 완전 이게 2, 3월 상간에 이제 해결이 이제 그때까지 시끄럽거든. 계속 이렇게 시끄럽다가 뭔가 모르게 뭐 다른 사건 터져가지고 뭐 그렇게 할 수도 있고. 근데 뭐 확 이렇게 있잖아. 자리 이동을 해가지고 옮기는 거는 딱 정확하게 보이지는 않아. 그러니까 사람이 있으면 딱 앉아서 자리 잡는 것도 아니고 일로 넘어가는 것도 아니고 왜 중간에서 갖고 왜 붕 떠 있는 거? 그러면 한동안은 지금 의혹이 많이 터져 있으니까 조용히 계시긴 하겠네요. 그렇게 조용히 있지는 않은 것 같은데, 그러니까 옆에서 이리저리 찔러대고 자꾸 이제 하면은 그게 조용히 있어지려면 뭐 변명이라도 또 해야 되는데. 그럼 13개의 의혹이 지금 터져 있는데 이 의혹들은 다 밝혀질까요? 뭐 어느 부분은 밝혀지고 어느 부분은 안 밝혀지고 그러겠지. 완전 다 무마시키지는 못하지. 그러면 마지막으로 이분께 한마디 해주세요. 아니라고 버티고 있는데. 내가 그런 거 아니라고 버티고 있는데. 뭐 버텨봤자 좀 먹고 요즘 세상에 비밀이 어딨노? 대통령 빤스 색깔도 말하는 세상인데 하물미
뭐 하나 알면은 신상 털어버리면은 뭐 알고 싶지 않은 것까지 다 알려준다 아이가. 그냥 뭐 자백할 건 자백하고 뭐 조금 민기적거릴 건 민기적거리고 알아서 좀 타협을 좀 해야 되지 않겠나. 그래야 조용해지지.